겨울무 꼭 이렇게 드셔보세요. 밭에서 나는 인삼이란 말이 있을 정도로 기관지, 건강, 소화, 촉진, 해독 효과가 뛰어난 겨울무는 보약입니다. 오늘 영상을 끝까지 함께 먹으면 도움이 되는 음식 3가지와 체내 흡수율을 높일 수 있는 방법까지 모두 알게 되실 거예요. 오늘도 건강한 먹거리로 인생의 활력을 더해드리는 성장 트리 라이프 시작합니다. 겨울무와 함께 먹으면 기침, 감기, 뚝 속이 뻥 뚫리는 천연 보약이 됩니다. 혈관 속 찌꺼기가 배출되고 암세포도 도망갑니다. 무는 다채로운 요리에 활용할 수 있는 식재료인데 그 맛과 효능이 정말 뛰어나서 특히 요즘 더 많이 찾게 됩니다. 겨울철 무가 제철이라 더 맛있고 영양가가 높답니다. 무는 아시아 전통의학에서 오랫동안 사용되어 온 식품으로 다양한 효능이 있습니다. 체내 열을 내리게 하고 위장 건강을 개선하는 데 도움을 줄 수 있습니다. 전통적으로 무를 사용하는 방법으로는 무즙, 무차, 무김치, 볶음 등이 있으며 이러한 식품들은 모두 소화불량이나 변비 해소에 기여합니다. 또한 무의 풍미와 향은 여러 요리에 활용되며 식품을 중화시키는 데도 도움을 줄 수 있습니다. 무는 신선한 것을 고르는 것이 중요합니다. 껍질이 매끄럽고 탄력이 있는 것이 좋으며 흠집이나 갈라진 곳이 없는 것을 선택하세요. 무를 보관할 땐 뿌리 부분을 잘라내고 물기를 제거한 후 싸서 서늘한 곳에 보관하시면 좀 더 오래도록 신선함을 유지할 수 있습니다. 시원하고 아삭한 맛이 일품인 무는 우리 식탁을 풍성하게 해주는 건강식 재료로 배추와 함께 가장 많이 먹는 채소 중 하나입니다. 무에는 디아스타제, 아밀라제 등 단백질 및 지방의 분해를 촉진하는 성분이 많이 들어있어 소화에 도움을 줍니다. 무에는 비타민C와 무기질 성분이 많이 들어있어 신진대사 및 혈액순환 촉진에 좋으며 면역력 강화에도 도움이 됩니다. 무의 시니그린 성분은 기관지를 튼튼하게 해주는 효능이 있어 기침, 가래, 감기, 코 막힘, 몸살 등 증상에 두루 좋은 것으로 알려져 있습니다. 감기나 기관지, 염증으로 가래가 정상적으로 배출이 안 되면 증식할 수 있는 환경이 조성되고 감염도 쉽게 일어나는데 무엇보다도 가래가 기관지를 막아서 호흡이 곤란해지기 때문에 가래를 잘 뱉어내는 것이 중요합니다. 무의 매운 성분인 시니그린 성분은 점막을 자극해서 점액 분비를 활성화시켜 기관지, 점막에 들러붙어 있는 가래를 묽게 만들어 주어서 쉽게 뱉어낼 수 있게 해줍니다. 예로부터 민간에서 기침 가래를 삭히는데 많이 사용되어 왔던 무와 꿀 조합을 이루는 식품이 있습니다. 그것은 다름 아닌 꿀입니다. 꿀에는 비타민과 미네랄, 단백질이 풍부하여 면역력을 끌어올려주는 효능이 있어 무와 꿀의 궁합은 찰떡입니다. 꿀에 들어있는 덱스트로메토판 성분은 기침을 억제하고 기관지 염증을 완화시켜주는 효과가 있습니다. 황산화 성분은 노화 방지에도 긍정적인 영향을 미치며 심장 건강을 지키는 데도 기여를 합니다. 무에서 추출된 즙은 칼로리가 낮고 수분 함량이 높아서 당뇨에 도움이 되며 다이어트에도 적합니다. 또한 식이섬유는 소화 건강을 도와주고 혈당 수치를 안정시키는 역할도 하므로 무즙은 다양한 건강 효과를 기대할 수 있는 음료입니다. 무는 뼈 건강에도 좋습니다. 칼슘이 풍부하여 골밀도를 높이는 데 도움이 됩니다. 무말랭이의 칼슘은 100g당 200에서 300mg으로 생무에 비해 15배 이상 많습니다. 햇볕에 말리면서 몸속에서 칼슘의 흡수를 돕는 비타민 D도 늘어나 일석이조의 건강 효과를 냅니다. 갱년기 골 감소증, 골다공증 등 뼈 건강에 도움이 됩니다. 맛있게 함께 먹으면 더 좋은 음식. 무꿀 무은 마른 기침, 가래 해소에 도움이 됩니다. 무꿀 만드는 방법은 물을 깨끗하게 씻은 후 껍질째 썰어서 열탕 소독한 용기에 담고 꿀을 무가 잠길 정도로 자작하게 부어준 후 뚜껑을 덮어준 후 일주일 후 냉장고에 넣어 숙성 후 즙을 마시면 됩니다. 채 썰은 무가 꿀에 의해 삼투압되면서 무즙이 꿀과 함께 희석되는데 이렇게 만들어진 무꿀은 기침 가래 잡는데 명약이라 해도 손색이 없으며 강력한 해독작용과 소화불량, 숙취 해소에도 매우 효과적입니다. 무꿀즙은 임산부나 노약자도 부담 없이 먹을 수 있는데 1회 1티스푼씩 1일 3회 섭취가 적당하며
꿀에는 보투리누스균이 들어있으므로 1세 미만 유아는 먹지 않도록 주의해야 합니다. 무꿀 복용하기도 간편해서 추천드립니다. 무 스무디 혈당 스파크를 잡아줍니다. 깨끗이 씻은 무를 썰어 요거트, 꿀 등 기호에 맞게 넣어 함께 갈아 드셔보세요. 간편한 건강식, 든든한 건강음료가 완성됩니다. 무와 바나나, 요거트, 꿀 등을 넣고 갈면 건강한 스무디가 완성됩니다. 마시기 간편하고 상큼한 맛이 입맛을 돋워줍니다. 무에서 추출된 즙은 칼로리가 낮고 수분 함량이 높아서 다이어트에도 적합합니다. 다른 음료와 다르게 혈당 스파크에 좋은 음료입니다. 또한 식이섬유는 소화 건강을 도와주고 혈당 수치를 안정시키는 역할도 하므로 무즙은 다양한 건강 효과를 기대할 수 있는 음료입니다. 여름 아침엔 얼음 몇 덩이 넣어서 함께 갈아 드시면 시원하게 마시기 좋으며 든든하게 한 끼 식사로 손색 없는 무스무디 건강 음료 드셔보세요. 무 말랭이 차 추천드려요. 예전엔 집에서 많이들 만들었는데 굵게 채 썰어서 명주실로 묶은 후 자연풍으로 말렸던 무말랭이. 요즘엔 마트에서도 손쉽게 구입 가능, 편리하게 이용 가능합니다. 무말랭이차 뼈 건강이 걱정된다면 꼭 드세요. 갱년기가 지나면서 골다공증에 대한 우려가 커지고 있는데요. 이럴 때 무말랭이를 자주 챙겨 드시면 골밀도를 높이고 뼈 건강에 도움을 줄 수 있습니다. 생무보다 말린 무에는 6배나 많은 칼슘이 들어있습니다. 세로토닌 생성에 도움을 주는 트립토판과 마그네슘이 풍부합니다. 잠자기 전에 무말랭이 차를 한 잔 드시면 숙면에 도움을 줄 수 있습니다. 또한 근육 이완과 신경 이온에 도움을 주는 마그네슘 역시 생무보다 무말랭이에 10배나 들어있습니다. 이뿐만이 아닙니다. 심혈관계 질환에도 예방됩니다. 칼륨 함량이 높은 음식으로 나트륨 배출을 하고 혈관을 안정시켜 혈압 조절에 도움을 줄 수 있습니다. 식이섬유가 풍부하여 콜레스테롤 수치를 낮추는데 도움을 줍니다. 숙취해도에도 무말랭이차가 좋다는 말 들어보셨나요? 아스파르트산이 풍부합니다. 다음날 숙취해소로도 추천드립니다. 겨울엔 따뜻하게, 여름엔 병에 넣어 냉장고에 두시고 시원하게 드셔보세요. 이렇게 좋은 무도 조심하셔야 할 신장 약하신 분들, 갑상선 기능 저하이신 분들, 위장질환인 분들은 특히 조심하셔야 합니다. 첫 번째로는 앞에서도 언급했지만 칼륨이 풍부해 혈압 조절에도 도움을 줄 수 있지만 신장 기능이 약한 분들은 피하시는 게 좋습니다. 두 번째는 갑상선 기능 저하이신 분도 조심하세요. 갑상선 호르몬을 방해하는 고이트로겐 성분이 들어있으므로 생무보다는 익혀서 무나물로 드시는 것을 추천드립니다. 세 번째로는 위장질환자입니다. 평소 위가 약하신 분들은 생무를 드시면 매운맛 때문에 위에 자극을 줄 수 있으며 식이섬유가 풍부하여 위에 머물러 소화되는 시간이 길어지기 때문에 불편함을 줄 수 있습니다. 무는 정말 다양한 요리에 활용할 수 있는 식재료이며 맛도 좋고 건강에도 많은 도움을 주는 식품이에요. 무를 활용한 요리와 함께 먹으면 보약이 되는 음식과 쉽게 따라할 수 있는 레시피 공유해드렸어요. 무를 활용하여 건강에 도움이 되었으면 좋겠습니다. 건강한 식습관을 통해 더욱 활기찬 하루 보내시길 바랄게요. 생강은 독특한 향과 매운맛이 매력적인 향신 채소로 다양한 음식에 풍미를 더해주며 특히 생강은 서양에서는 지구상에서 가장 건강에 좋고 맛있는 향신료의 하나로 꼽히며 한식을 만들 때도 빼놓을 수 없는 재료이기도 합니다. 잡내를 잡아주고 음식의 맛을 더해주는 생강은 약재로 쓰일 만큼 효능도 뛰어납니다. 오늘 영상을 끝까지 보시면 생강과 함께 먹으면 도움이 되는 음식과 함께 먹으면 체내 흡수율을 높일 수 있는 방법까지 모두 알게 되실 거예요. 오늘도 건강한 먹거리로 인생의 활력을 더해드리는 성장 트리 라이프 시작합니다. 생강은 오래전부터 대체의학의 용도로 사용될 만큼 독감이나 감기 예방에 효과적인 식재료입니다. 신선한 생강 속에 있는 특정 화학 성분들은 몸이 세균을 물리치도록 도와주는 역할을 하며 박테리아의 성장을 멈추는 데 도움을 줄 뿐 아니라 RHV와 같은 바이러스를 막는 역할을 한다. 또한 콜레라균 등 병원성 세균을 살균하는 효과도 있습니다. 생강으로 우린 생강차는
입냄새를 없애주는 효과가 있는 차로 알려져 있습니다. 뿐만 아니라 입안의 세균을 제거하며 충치 예방에 도움을 주는데, 이는 진저롤이라고 불리는 생강의 활성 화합물이 구강 박테리아가 성장하는 것을 막아주기 때문입니다. 이 박테리아들은 치주 질환, 심각한 잇몸 감염을 일으킬 수 있습니다. 속이 좋지 않을 때 생강차를 복용하면 도움이 됩니다. 생강은 임신 중 입덧 현상 완화에도 도움이 되는 것으로 알려져 있으며, 항암화학요법으로 인한 멀미나 메스꺼움을 가라앉히는 데도 효과가 있어 항암 치료를 받는 암 환자의 증상 완화에 도움이 됩니다. 생강은 운동으로 인한 근육통을 감소시키는 데에도 도움이 됩니다. 미국 조지아 주립대학에서 진행한 연구에선 강도 높은 팔꿈치 운동을 하는 사람들을 대상으로 하루 2지의 생강을 11일간 섭취하게 한 결과 근육통이 대폭 감소한 것으로 나타났습니다. 생강은 근육통의 진행을 감소시키는 효과도 있습니다. 관절 통증으로 이어지는 골 관절염의 증상을 완화시키는 데에도 생강이 효과적입니다. 또한 항염증제로 부기를 줄여주는 효과가 있어 류마티스 관절염과 골관절염의 증상 치료에 도움이 될 수 있다. 생강 추출물은 예전부터 암에 대한 대체 치료법으로 알려져 왔는데요. 이는 생강에 들어있는 6-진저롤이 항암 역할을 하기 때문이다. 미국 미시간 의과대학에서 진행한 연구에서 30명의 실험 참가자를 대상으로 하루 2지의 생강 추출물을 투여한 결과 결장 내의 염증 신호분자를 감소시켜 결장암 예방에 도움이 되는 것으로 나타났습니다. 이 밖에도 연구 결과에 의하면 생강은 유방암, 췌장암, 난소암에도 효과를 보인다고 나타났습니다. 최근 연구에 의하면 생강의 진저롤 성분이 인슐린의 민감성을 증가시켜 혈당의 수치를 적절하게 조절하는 데 도움을 줄 수 있다는 결과가 나왔습니다. 이는 생강이 최근 새로운 슈퍼푸드로 떠오르고 있는 이유 중에 하나이며, 생강의 매운맛을 내는 진저롤과 쇼가올 성분이 혈관벽의 손상과 혈소판 응집을 막아주는 항산화 작용을 하고 혈액 내 염증 반응을 줄이는 항염증에도 도움을 줍니다. 생강은 만성 소화불량을 개선하는 데 도움이 됩니다. 생강은 위의 수축작용을 촉진하여 음식물이 위에 머무는 시간을 줄여주어 더부룩한 소화불량 개선에 좋으며, 장내 가스를 줄여 전체적인 소화 기능을 원활하게 해줍니다. 위염이 있을 때에는 복통을 완화해줄 수 있습니다. 생강은 통증을 완화하는 효과가 있습니다. 연구에 따르면 생강을 복용하면 지속기간과 강도가 줄어든다는 결과가 나왔으며, 부시순질이라는 호르몬을 자극해 아드레날린의 분비를 촉진하고 혈관을 확장시켜 혈액순환을 도와 몸을 따뜻하게 합니다. 평소 냉증을 가지고 있거나 몸이 차가운 사람이 따뜻한 생강차를 복용하면 온기를 더하는 데 도움을 줄 수 있습니다. 생강은 나쁜 콜레스테롤인 LDL 콜레스테롤 수치를 낮추는 데에도 영향을 줍니다. 최근 연구에 따르면 생강을 하루에 5지씩 3개월 동안 섭취하면 LDL 콜레스테롤이 평균 30% 낮추는 효과가 있으며, 또 다른 연구팀은 생강 추출물이 콜레스테롤 저하제인 아토르바스타틴과 비슷한 수준으로 나쁜 콜레스테롤 수치를 낮춰주는 효과가 있다고 발표했습니다. 생강은 치매 예방에도 좋은데요. 노화로 인한 뇌기능 저하는 물론 치매 예방에도 도움을 줍니다. 생강의 항산화제와 생리활성 화합물이 뇌에서 일어나는 염증 반응을 억제하는 효과가 있기 때문이며, 이는 알츠하이머 예방에 도움을 줍니다. 또한 생강은 신경 손상을 일으키는 직접적인 원인으로 알려진 독성물질인 베타아밀로이드로부터 신경세포 손상을 보호하는 역할을 합니다. 열량이 적어 다이어트에 효과적이며 위의 길을 열어 소화 흡수를 돕는데, 생강에 들어있는 디아스타아제라는 단백질 분해 효소가 장운동을 촉진하기도 합니다. 이러한 생강의 효능은 생으로 먹을 때보다 쪄서 말려 먹을 때 더 높습니다. 특히 말린 생강은 몸을 따뜻하게 하는 성질이 강해져 허리, 다리 냉증과 추울 때 소변이 자주 나오는 사람이 먹으면 좋습니다. 그러나 생강 섭취에 주의해야 하는 사람도 있습니다. 먼저 치질 환자는 생강을 되도록 먹지 않는 게 좋습니다. 치질 환자가 생강을 먹으면 혈관이 확장돼 증상이 악화할 가능성이 높기 때문입니다.
또 위가 약한 사람이 생강을 먹으면 위액이 지나치게 분비돼 위 점막이 손상될 수 있으며 혈압이 높고, 불면증이 있는 사람이 생강을 먹으면 체내 열이 올라가는 등 증상이 심해질 수 있습니다. 또한 생강에는 항혈소판 효과가 있어서 과다 섭취 시 출혈 위험이 있을 수 있습니다. 임신 중이거나 당뇨, 혈액 질환 등 특정 건강 상태에 있는 경우에는 의사와 상의 후 섭취하는 것이 좋습니다. 생강 꼭 이렇게 드셔보세요. 생강꿀. 꿀은 아미노산, 비타민, 미네랄, 항산화제, 당분 등이 함유되어 있어 다양한 건강 효능을 가지고 있습니다. 자연이 준 선물이라는 말이 있듯이 효과도 참 많은 천연 음식입니다. 꿀은 음주, 스트레스, 피로 등으로 인해 몸에 쌓인 독소와 노폐물을 배출하는 데 도움을 줍니다. 뜨거운 꿀물을 마시면 해독 작용을 높일 수 있습니다. 산화방지제가 풍부해 혈액 내 당도와 인슐린 수치를 오래 유지시키는 효과가 있습니다. 비타민, 미네랄, 효소 등이 풍부하게 함유되어 있으며 항생 효과가 있다고 알려져 있습니다. 콜레스테롤 수치 저하. 꿀은 혈중 콜레스테롤을 낮춰주어 혈관벽에 노폐물이 쌓이는 것을 막습니다. 꿀에는 진정 효과가 있어 스트레스를 완화하고 숙면을 돕습니다. 피부를 정화시키고 보습 효과가 뛰어납니다. 이런 꿀도 부작용은 있습니다. 꿀은 혈당 상승을 유발하는 고열량 식품이므로 적당히 섭취하는 것이 좋습니다. 또한 12개월 미만의 유아는 꿀을 먹여서는 안 됩니다. 생강꿀 만드는 방법은 여러 가지지만 흔하게 편으로 썰거나 채 썰어서 혹은 믹서기에 갈아서 꿀에 재어 먹는 방법이 보편적인데요. 생강의 껍질을 벗기기 전에 물에 불린 후 문질러 깨끗이 씻어내고 이후 숟가락이나 칼 등을 이용하여 껍질을 벗겨냅니다. 이렇게 손질한 생강은 다시 한번 물에 헹군 뒤 물기를 제거합니다. 이후 얇게 슬라이스 또는 채를 썰어줍니다. 열탕 소독한 병에 생강을 넣고 꿀을 부어주면 생강꿀 완성됩니다. 생강에 꿀을 섞어주기만 해도 완성되는 생강꿀은 맨 위에는 꿀로 덮어 공기와의 접촉을 차단해주는 것이 좋습니다. 재료를 담은 병을 밀봉한 뒤 상온에서 하루 정도 숙성시킵니다. 이후 냉장고에 보관하며 더 숙성시켜줍니다. 요즘엔 액상포로도 많이 나와서 편리하게 사용 가능합니다. 일반적으로 생강차는 하루에 3잔까지는 안전하게 마실 수 있습니다. 하지만 생강에는 항혈소판 효과가 있어서 과다 섭취 시 출혈 위험이 있을 수 있습니다. 또한 임신 중이거나 당뇨, 혈액 질환 등 특정 건강 상태에 있는 경우에는 의사와 상의 후 섭취하는 것이 좋습니다. 생강레몬. 레몬은 항바이러스 및 항염증 성분을 지니고 있어서 코와 목구멍의 점막에 강력한 항바이러스 성분을 보내며 면역체계를 내부적으로 강화시키며 호흡기 감염, 인후통, 편도선 염증에 효과가 좋습니다. 또한 피부의 산화 스트레스를 줄이고 새로운 세포의 성장을 촉진합니다. 항균 및 항바이러스 작용으로 피부를 감염으로부터 보호하며 수분 유지 및 독소 제거 효과도 얻을 수 있습니다. 또한 소화 및 영양 흡수를 촉진시키는데요. 위를 공격하고 소화 기능을 손상시키는 박테리아를 제거합니다. 신경을 진정시키며 기분을 개선시키는 효과가 탁월하며 산화 방지 효과도 있기에 스트레스가 적고 치매 위험으로부터 몸을 보호할 수 있습니다. 비타민C를 포함한 항산화 물질 가득 차 있기 때문에 바이러스 세포의 핵산을 공격하고 박테리아를 제거함으로써 면역체계를 건강하게 유지할 수 있도록 돕습니다. 감기 예방과 회복 속도를 높이며 생강과 신진대사를 활발하게 만드는데 도움을 주는데요. 지방을 분해하며 대장을 통해 지방을 몸 밖으로 내보냅니다. 또한 지방 손실을 자극하고 다리 및 온몸에 단단하게 쌓인 셀룰라이트를 없애는 데 도움을 주며 복부 팽만감을 해소하는 데 효과가 있습니다. 생강의 껍질을 벗기기 전에 물에 불린 후 문질러 깨끗이 씻어내고 이후 숟가락이나 칼 등을 이용하여 껍질을 벗겨냅니다. 이렇게 손질한 생강은 다시 한번 물에 헹군 뒤 물기를 제거합니다. 이후 얇게 슬라이스 해줍니다. 베이킹소다, 굵은 소금, 식초를 이용하여 레몬을 깨끗하게 닦아준 후 흐르는 물에 헹궈줍니다. 이후 얇게 슬라이스 해주고 씨를 제거합니다. 소독한 유리병에 생강과 레몬을 번갈아가며 넣어줍니다.
맨 위에는 꿀로 덮어 공기와의 접촉을 차단해주는 것이 좋습니다. 재료를 담은 병을 밀봉한 뒤 상온에서 하루 정도 숙성시킵니다. 이후 냉장고에 보관하며 더 숙성시켜줍니다. 완성된 생강 레몬차는 뜨거운 물에 희석하여 마시면 됩니다. 꿀 생강의 레몬즙 조합도 추천드립니다. 꿀 생강편에 레몬도 직접 짜서 드시면 좋겠지만 요즘엔 생강즙, 레몬즙포가 다양하게 나와 있어서 좀 더 편리하게 복용 가능합니다. 레몬을 과도하게 섭취하면 산이 식도와 위를 자극할 수 있습니다. 생강 계피. 생강과 계피는 모두 따뜻한 성질을 가지고 있어 궁합이 좋습니다. 생강과 계피를 섞어서 차를 마시거나 실론 계피와 생강을 혼합해서 끓여 마실 수 있습니다. 계피는 세계에서 가장 오래된 향신료 중 하나로 세계 3대 향신료 중 하나입니다. 향긋한 맛과 풍미가 뛰어나 음식에 활용하기 좋고 매운맛이 강한 계피는 약초로서 효능이 더 강합니다. 면역 체계 향상에 도움을 주는 항바이러스 효과가 있으며 계피 가루를 물이나 꿀과 함께 마시면 감기도 예방하고 증상을 완화시킬 수 있다. 코막힘이나 기침할 때 계피 가루가 들어간 따뜻한 차를 마시면 좋으며 속을 따뜻하게 데우는 계피의 성질은 몸의 기운을 충만하게 만듭니다. 계피의 폴리페놀 성분이 혈당을 조절해 고혈압에 효과적이며 몸 안에서 인슐린 작용을 해 당뇨를 개선합니다. 계피의 알데히드 성분이 혈관을 확장하고 관절에 영양을 공급한다. 혈액순환 및 손발 저림 부종에도 효과적입니다. 계피는 향균과 구취 제거에 탁월하여 입냄새나 충치균에도 효과가 있습니다. 이렇게 좋은 계피도 체질에 따라 부작용이 나타나서 주의하셔야 합니다. 평소 열체질인 경우 열감이 심해지거나 복통, 설사 등의 부작용이 쉽게 나타날 수 있습니다. 일반 식품 용량 이상으로 과량 섭취 시에는 와파린과 유사한 항응고 부작용이 나타날 수 있습니다. 생강 계피차는 통계피, 생강 한 톨, 물 2리터를 준비하고 통계피는 깨끗하게 씻어 적당한 크기로 잘라줍니다. 생강도 껍질을 벗기고 씻은 후 얇게 편을 썰어줍니다. 계피와 생강은 중간세기 불에서 끓인 후 은근하게 한 번 더 끓여줍니다. 체의 건더기를 건져낸 후 맑은 계피차만 따로 용기에 담아 보관하여 드시면 됩니다. 위에 자극이 될 수 있는 생강의 양이 많아질 때는 완화시켜주는 대추를 함께 넣어 끓이면 좋습니다. 생강의 쓴맛이 싫은 경우에는 생강을 말린 상태에서 볶은 후 차를 끓이면 쓴맛이 제거됩니다. 계피차의 취향에 따라 꿀이나 잣을 첨가하면 향과 맛이 풍부해집니다. 요즘엔 액상포로도 많이 나와서 편리하게 사용 가능합니다. 일반적으로 생강차는 하루에 3잔까지는 안전하게 마실 수 있습니다. 하지만 생강에는 항혈소판 효과가 있어서 과다 섭취 시 출혈 위험이 있을 수 있습니다. 또한 임신 중이거나 당뇨, 혈액질환 등 특정 건강 상태에 있는 경우에는 의사와 상의 후 섭취하는 것이 좋습니다. 지구상에서 가장 건강에 좋고 맛있는 향신료의 하나로 꼽히며 한식을 만들 때도 빼놓을 수 없는 재료인 생강은 소염 효과가 강해 기침 감기에 특히 효과가 좋으며 혈당 수치를 낮추는 작용을 합니다. 통증 완화 효과와 관절염 완화에도 효과 뛰어나며 혈액순환 소화, 개선 항암 효과, 스트레스 완화에 좋은 생강차. 오늘은 생강차 한 잔 따뜻하게 드시고 건강 챙기세요. 생강의 효능과 부작용을 설명해 드리고 함께 먹으면 효과를 극대화시킬 수 있는 생강꿀, 생강레몬, 생강계피 대해서도 공유해 드렸습니다. 건강에 도움이 되었으면 좋겠습니다. 이 배를 이렇게 먹으면 몸속 염증 싹 사라집니다. 배 제발 이렇게 드세요. 황사나 우배 강화에 먹는 방법으로 엄청난 해독작용간 팔팔하게 만든 뇌 배의 효능으로 더 건강하게 먹는 방법 공유해 드립니다. 루테올린 성분이 풍부하게 함유되어 있어 감기 예방은 물론 루테올린 성분이 가래를 삭혀주고 기침을 완화시켜주어 기관지 및 폐질환에 좋습니다. 또한 기관지의 점막을 보호하고 수축하는 것을 막을 수 있어 천식 예방에 효과적입니다. 환절기나 겨울철 감기, 만성기침 증상이 있는 경우 효과 좋은 배와 함께 먹으면 도움이 되는 음식과 함께 체내 흡수율을 높일 수 있는 방법까지 모두 알게 되실 거예요.
오늘도 건강한 먹거리로 인생의 활력을 더해드리는 건강틀이 시작합니다. 배는 삼국시대부터 재배된 역사가 오랜 과일입니다. 고문서를 보면 재민요술의 배를 재배했다는 기록이 남아있고 고려 명종 18년에는 배나무를 심어 소득을 높이도록 나라에서 권장했다는 문헌도 있습니다. 예로부터 음식은 물론 약재, 행사용으로 사용한 중요 식재료인 배. 식이섬유 함유량이 많아 변비 및 정장작용이 탁월하고 발암성 물질인 다환성 방향족탄 하수소류의 체외 배출을 촉진하는 효과가 있으며 폴리페놀, 플라보노이드 성분이 많은데 이는 항암, 항염 및 항산화 효과가 있습니다. 발암성 물질 제거 효과와 콜레스테롤 직접 낮추게 하는 배는 최근 대장암 환자가 크게 늘고 있는데 이유는 고열량, 고지방 음식 섭취는 물론 탄 고기를 자주 먹는 것도 위험 요인입니다. 캠핑장이나 식당에서 고기를 구워 먹을 때 본인도 모르게 섭취하는 탄고기 불꽃에 직접 닿으면 발암성 물질인 다환방향족탄 하수소가 생길 수 있는데 발암물질은 탄 부분을 제거한 고기는 물론 고기를 구울 때 발생하는 연기에도 남아있을 수 있습니다. 스트레스 받을 때마다 피우던 담배에서 나오는 발암물질 등 배는 발암성 물질인 PAHS가 몸에 들어오면 몸 밖으로 빨리 배출하는 데 도움이 되며 식이섬유 함량이 높아 장 청소 효과가 뛰어나 정장 작용을 하기 때문입니다. 국립민농업과 학원 식이섬유는 몸속 콜레스테롤을 직접 낮춰 고기 섭취 후 배를 먹으면 일석이조의 건강 효과를 거둘 수 있습니다. 배의 효능 중 가장 우리에게 잘 알려져 있는 것 중 하나는 호흡기 계통의 질환에 도움을 준다는 것입니다. 감기나 호흡기 질환 등으로 인해 기침이 심하거나 목이 부어있는 경우 기관지염의 염증을 가라앉히는 데 도움을 줍니다. 기침이나 가래가 심할 경우 생강을 곁들여 먹으면 더욱 좋습니다. 기침, 천식 등을 완화하는 효과가 있는 배는 약재로 사용하는 배 껍질째 먹으면 배의 기능성 성분 섭취가 더욱 증가하는데 항산화력은 최고 500까지 증가합니다. 또한 수분이 풍부하고 미네랄 함량이 높아 성인병 예방에 좋습니다. 배는 식이섬유뿐만 아니라 지방과 칼로리가 낮으면서 뼈, 혈액, 심장혈관에 필수적인 미량 영양소가 포함되어 있습니다. 배 가공품을 많이 먹으면 혈액을 중성으로 유지시켜 건강 유지에 도움을 줍니다. 변비에 걸렸다면 꾸준하게 섭취해야 과일 중 하나가 배인데요. 배에는 펙틴이라는 성분이 함유되어 있어 혈중의 콜레스테롤 수치를 낮춰줍니다. 배는 수분 또한 풍부해서 변의 질을 부드럽게 만들어줍니다. 갈비 양념이나 육회 등을 만들 때 배를 갈아 넣고 육회 위에 배를 올려 곁들여 먹는 것을 잘 아실 텐데요. 배는 단백질 분해하는 효소가 풍부하고 해독 작용 또한 뛰어납니다. 또한 지방을 분해하는 효능도 있어 고기를 젤 때나 육회와 같이 배를 섭취하면 육질이 연하게 되면 원활한 소화를 도와줍니다. 우리가 잘 아는 배 음료수와 아이스크림 등은 숙취 해소를 하는 용도로 많이 쓰이는데요. 이는 배를 직접 섭취하기 어려운 상황에 쉽게 구매할 수 있습니다. 배에는 간 활동을 촉진시켜 알코올 성분을 빠른 속도로 해독시켜줍니다. 술을 마신 뒤 계속해서 토를 하거나 설사를 하는 경우 배를 섭취하면 그 증상을 환화삭할 수 있습니다. 본인이 과식을 했거나 소화를 잘 시키지 못하는 몸의 경우 식후 디저트로 배를 섭취하는 것은 매우 좋은 방법입니다. 배에는 설사를 진정시켜주고 소화를 돕는 탄니 성분이 다량 함유되어 있기 때문에 식후 배를 꼭꼭 씹어 먹거나 따뜻한 차로 즐기면 좋습니다. 피로 덜고 면역력에 좋은 성분 풍부. 배는 피로를 덜고 면역력에 좋은 유기산과 비타민, 아미노산, 플라보노이드 성분이 들어있습니다. 유기산은 몸 안의 피로물질을 줄이고 비타민 B1, B, 비타민 C는 면역 기능 강화에 도움이 되며 펙틴과 폴리페놀 화합물은 혈압 조절에 도움을 주고 알레르기 반응을 일으키는 효소 활성을 억제시켜 피부 가려움증 예방 완화에 기여합니다. 면역력이 가장 떨어지기 쉬운 가을, 겨울에는 배를 자주 먹어 면역력을 높여주는 것이 좋은데요. 배에 함유되어 있는 항산화 영양소에는 면역 시스템 구축하는 데 도움을 줍니다. 과일 자체를 먹는 것이 부담스럽다면 차즙, 샐러드 등으로 섭취하는 것이 좋습니다.
배와 함께 먹으면 좋은 음식. 배와 호두. 호두는 건강한 지방, 단백질, 섬유질이 풍부한 견과류의 일종입니다. 또한 마그네슘인 비타민 E를 포함한 비타민과 미네랄의 좋은 공급원이기도 합니다. 호두와 배를 함께 먹으면 심장병, 암 및 기타 만성질환을 예방하는 데 도움이 되는 항산화 물질이 함유되어 있어 다양한 건강상의 이점을 얻을 수 있습니다. 배와 호두를 맛있게 즐기는 방법은 샐러드에 넣는 것입니다. 배를 얇게 썰어 호남 채소 위에 올려보세요. 그 위에 잘게 썬 호두를 불리고 발사믹 소스 또는 톡 쏘는 고소한 드레싱을 만들어 보세요. 배의 단맛과 호두의 바삭함이 어우러져 맛있고 만족스러운 디저트가 완성됩니다. 배와 꿀. 꿀은 배와 매우 잘 어울리는 천연 감미료입니다. 꿀은 과일 본연의 풍미를 향상하는 추가적인 단맛을 제공합니다. 또한 꿀에는 항산화제와 항균 화합물을 비롯한 다양하고 유익한 영양소가 함유되어 있습니다. 배와 함께 꿀을 즐기는 쉬운 방법은 얇게 썬 배 위에 꿀을 뿌려 달콤하고 건강한 간식으로 즐기는 것입니다. 또한 오트밀, 요구르트, 스무디 등 배를 이용한 다양한 요리에 꿀을 사용하여 단맛을 낼 수도 있습니다. 배숙은 기관지의 특효죠. 기호에 따라 대추, 말린 도라지, 모가, 생강 등 감기에 좋은 재료가 있다면 함께 넣어주셔도 됩니다. 배의 윗돌 도려내어 속을 파주세요. 윗뚜껑은 사용할 거니 버리지 마세요. 배속을 파내는 게 꽤 어려운데 그래도 요령이 있다면 수저로 배씨가 있는 단단한 심지 부분을 베내기 시작합니다. 힘 조절하셔야 합니다. 속에 준비한 재료를 넣어주세요. 수저로 꾹꾹 눌러가며 채워주세요. 위에 꿀을 넣어 배뚜껑을 덮어주세요. 은근한 불로 1시간 정도 쪄주세요. 배가 완전히 흐물거릴 때까지요. 천연 감기약 배숙이 완성됩니다. 배와 오이는 수분이 많아 이뇨작용을 촉진시키기로 유명한데요. 칼로리는 적고 영양소는 많은 오이는 소화기관과 간에게는 친구 같은 존재입니다. 오이는 혈액이나 장으로부터 쌓인 독소나 노폐물을 제거함으로써 소화기관을 돕습니다. 오이는 천연 이뇨제 역할을 하는데 배설물을 통해 더 많은 독소를 제거하는 데 효과가 있죠. 체내 수분을 잘 유지하는 것은 건강을 위해 정말 중요합니다. 오이를 먹으면 물을 마시는 것과 비슷한 효과가 있습니다. 게다가 각종 영양소와 항산화제도 가득합니다. 칼로리가 낮고 식이섬유가 풍부해서 적정 체중을 유지하는 데 도움이 됩니다. 특히 섬유질은 오이 껍질에 많이 들어있으므로 껍질째 씻어서 통째 드시는 걸 추천드립니다. 당뇨가 있으신 분이라면 오이를 식단에 추가할 필요가 있습니다. 여러 실험을 통해 오이가 혈당 수치를 감소시킨다는 사실이 입증됐는데요. 당뇨로 인한 여러 가지 합병증을 예방하는 데 도움이 됩니다. 또한 오이에는 비타민 K가 풍부합니다. 우리 몸의 비타민 K가 부족하면 골절 위험이 커지는데요. 오이를 많이 섭취하면 비타민 K가 부족해질 염려가 없습니다. 비타민 K는 칼슘을 흡수하는데 도움이 되기 때문에 뼈가 치아를 건강하게 유지하는 데 꼭 필요한 영양소입니다. 오이에 들어있는 항염증 성분은 심혈관 질환을 퇴치하는 데 효과가 있습니다. 오이에는 칼륨과 마그네슘이 함유돼 있어서 심장 건강에도 도움을 주는데요. 리그난이라는 항산화 성분은 나쁜 콜레스테롤을 낮춰서 혈압을 조절하는 데 도움을 줍니다. 배와 오이를 같이 먹을 경우 시너지 효과를 발휘하여 염증 완화에 큰 도움이 됩니다. 배는 루테올린과 사포닌 성분 이외에도 열을 식히는 효과가 있어 염증을 막는 데 뛰어난 효능이 있는데 오이의 이뇨작용과 만나면 몸속 염증을 가라앉히는 것은 물론 염증이 생기기 힘든 환경을 만들어줍니다. 아삭한 식감의 오이와 배를 같이 먹는다면 맛은 물론 우리 몸의 염증 완화에도 큰 도움이 될 것입니다. 배와 오이를 깨끗이 씻은 후 먹기 좋은 크기로 잘라주세요. 양파, 마늘, 파, 고추 등 기호에 맞게 준비해주세요. 고추장, 고춧가루, 액젓, 식초, 참기름, 설당, 통깨로 양념장을 만드셔서 함께 버무려주세요. 즉석에서 무쳐내어 더욱 신선하고 맛깔스러운 배오이 무침을 맛보실 수 있으실 거예요. 새콤하게 샐러드처럼 가볍게 드시고 싶으시다면 올리브오일, 레몬, 소금, 후추를 넣어 소스를 만들어주세요.
배 샐러드는 기호에 맞게 다른 야채 채소를 함께 넣으셔도 됩니다. 주의할 점은 배를 사과와 함께 보관할 경우 빨리 물러질 수 있으므로 따로 넣어 냉장 보관해야 신선함을 유지할 수 있습니다. 배는 성질이 차기 때문에 너무 과식하지 말아야 합니다. 몸이 차고 위장이 냉하신 분들은 많이 드시면 복통이나 설사를 유발할 수 있습니다. 배 씨앗은 독이 있어 아예 먹지 않는 것이 좋습니다. 공복에 먹으면 과당이 빠르게 흡수되어 혈당을 올릴 수 있으니 식후에 드시는 것이 더욱 좋겠습니다. 배의 효능과 부작용을 설명해 드리고 함께 먹으면 효과를 극대화시킬 수 있는 호두꿀, 오이 대해서도 공유해 드렸습니다. 건강에 도움이 되었으면 좋겠습니다. 고대 그리스에선 꿀을 신들의 음식이라 표현했으며 약으로 분류했을 만큼 효능이 뛰어난 꿀. 꿀벌이 꿀 1kg를 생산하려면 무려 560만 송이의 꽃을 놀랍지 않나요? 꿀벌의 꿀은 꽃에서 따온 꿀을 저장하는 것만은 아닙니다. 꽃꿀에 벌의 침에 들어있는 효소를 섞어서 숙성시키는데 이 과정을 통해 원래 꽃꿀에 들어있던 비타민, 미네랄, 아미노산 등의 몸에 좋은 효능이 더해져 최종 산물인 벌꿀이 만들어집니다. 관절염 항암 효능 뛰어난 꿀 한 스푼의 기적 같은 효과 함께 먹으면 보약이 되는 음식. 이렇게 드셔야 효과 봅니다. 꿀 꼭 이렇게 드셔보세요. 관절염 항암 효능 뛰어난 꿀 섭취 방법과 함께 드시면 효과 쑥 올리는 방법까지 함께 알려드릴게요. 오늘 영상을 끝까지 보시면 꿀과 함께 먹으면 불면증과 변비에 도움이 되는 음식과 체내 흡수율을 높일 수 있는 방법까지 모두 알게 되실 거예요. 오늘도 건강한 먹거리로 인생의 활력을 더해드리는 성장 트리 라이프 시작합니다. 매일 한 스푼 꿀이 지닌 놀라운 효능. 꿀은 건강에 얼마나 좋을까? 좋다고는 알고 있지만 정말 건강에 좋은지 효능을 제대로 보려면 어떻게 먹어야 할까요? 당뇨가 있다면 어느 정도 섭취 가능할까요? 꿀의 효능 중 대표적인 항균 및 항염증 효과. 꿀은 다양한 항균 및 항염증 성분을 함유하고 있는데 천연 항생 물질로 알려진 프로폴리스가 세균의 성장을 억제하고 꿀 속에 과산화수소를 만들어내는 효소가 존재해 항균 작용을 높입니다. 꿀은 다량의 항산화 물질을 함유하고 있는데 항산화 물질은 자유 라디칼이라는 화학 물질로부터 세포를 보호하고 산화 스트레스를 감소하는 역할을 합니다. 그 종류에는 폴리페놀류와 플라보노이드 등의 화합물이 있으며 이들 화합물은 자유 라디칼과 결합하여 세포 손상을 예방하고 건강한 세포를 유지한다. 또한 이 성분들은 항암 활성도 가진다. 암세포의 DNA 복제와 분열을 억제하고 세포 사멸을 유도하여 항암 효과를 내기도 합니다. 꿀에는 아미노산, 비타민, 미네랄, 항산화제, 당분 등이 함유되어 있어 건강에 다양한 효능이 있는 것으로 알려져 있습니다. 면역력 향상에 도움이 됩니다. 꿀에는 비타민과 미네랄, 효소가 풍부하게 함유되어 있으며 항생 효과가 입증되었습니다. 꿀은 혈중 콜레스테롤 저하로 혈중 콜레스테롤을 낮춰주어 혈관벽에 노폐물이 쌓이는 것을 막아줍니다. 또한 독소 배출에 도움을 줍니다. 꿀은 음주, 스트레스, 피로, 잘못된 식습관 등으로 인해 몸속에 쌓인 독소나 노폐물 배출에 효과가 있습니다. 꿀에는 산화방지제가 풍부하게 함유되어 있어 혈액 내의 당도, 수치 및 인슐린 수치를 오래 유지시키는 효과가 있어 피로회복에 도움을 줍니다. 또한 심혈관 건강 도움을 주는데 꿀은 심박수를 개선하는 효과가 있습니다. 꿀의 진정 효과가 스트레스를 완화하는 숙면에도 도움을 주며 피부를 정화시키는 작용을 하여 보습 효과가 뛰어납니다. 꿀을 얼굴에 바르면 피부색이 밝아지고 깨끗해집니다. 특히 요즘 같은 날씨 감기로 고생하시는 분들이 많으신데 목이 아플 때 꿀이 어느 정도 진정을 시켜줄 수 있다고 의학 아카이브에 발표된 한 연구에 의하면 꿀이 기침과 인후통 증상을 완화하는 데 기침약보다 더 효과적이다. 아픈 목을 가라앉힐 수 있다고 발표했습니다. 특히 밤꿀은 밤나무꽃에서 꿀을 모아 저장하여 숙성시킨 꿀인데 진한 갈색을 띠며 강한 향과 약간의 쓴맛이 특징입니다. 우리나라 벌꿀 생산량 대부분을 차지하는 아까시꿀 생산 이후인 6월경 생산되며
아까시꿀이나 자파꿀은 맛과 향이 부드러워 감미료로 많이 활용되지만 밤꿀은 예로부터 피로해소에 좋고 항균 효과가 뛰어나며 기관지 질환 등의 효과가 있다고 전해져 민간에서 약처럼 많이 이용되어 왔습니다. 최근 몇 년 사이 코로나19, 독감 등 감염병이 유행하면서 건강과 면역에 대한 관심이 높아지고 있습니다. 일반적으로 바이러스 치료제는 바이러스 자체를 없애는 약물 위주로 개발이 이루어지고 있으나 내성이 있는 바이러스가 계속 나타남에 따라 자체 면역력을 높여주는 예방, 목적식품이나 의약품이 필요한 상황에 농촌진흥청은 한국한의학연구원, 최장기 박사 연구팀과 함께 민간에서 오래전부터 활용되고 있는 국내산 밤꿀의 항바이러스 효과를 연구했으며 먼저 면역세포를 이용한 실험 결과 밤꿀이 독감을 일으키는 인플루엔자 A여 바이러스 감염을 62.2% 억제하는 것으로 나타났다고 발표했습니다. 또한 밤꿀을 먹이지 않고 바이러스에 감염시킨 쥐는 감염 후 6일 만에 모두 죽었으나 2주간 매일 국내산 밤꿀 600mgkg를 먹인 쥐는 60%가 생존했다고 보고했습니다. 이는 밤꿀이 바이러스 감염에 대해 방어하는 선천면역 관련 단백질인 인터페론 베타의 발현과 면역세포인 NK 세포의 활성을 늘려 기존 면역력을 높여줌으로써 바이러스에 의한 염증 반응을 억제했기 때문이다. 농촌진흥청은 밤꿀이 선천적인 면역력을 높이는 것이 밤꿀소 키누렌산 KYNUREN IC에서드 성분에 의한 것임을 밝혔다. 키누렌산은 밤꿀 1kg당 1168mg 들어있는데 이는 매우 높은 함량이다. 벌꿀 생산량의 가장 높은 비중을 차지하는 아까시꿀을 포함해 다른 꿀에선 키누렌산이 거의 검출되지 않아 키누렌산을 밤꿀의 지표 물질로 활용할 수 있을 것으로 기대됩니다. 면역력 증진을 위해 밤꿀을 섭취하려면 60kg 성인 기준으로 적정 섭취량은 2.9g입니다. 이는 티스푼으로 한 스푼 정도 됩니다. 식품의 약품안전처에서는 당류 하루 섭취 권장량을 성인 기준 50g를 기준으로 삼고 있으며 세계보건기구 WHO에서는 25g로 보고 있습니다. 일반적으로 알려진 꿀의 하루 섭취 권장량은 성인 기준 2530g이 적절하다고 알려져 있으므로 면역 효과를 보기 위한 섭취량으로는 충분합니다. 또한 꿀은 설탕과 달리 단당류로 구성되어 있어 설탕보다 혈당 지수가 낮으며 혈당 지수가 낮을수록 혈당이 늦게 오르는데 꿀과 설탕의 혈당 지수 GI는 각각 55, 68 수준이다. 꿀 칼로리는 100g당 평균 300kcal, 30g 정도 먹는다고 해도 100kcal 내외이기 때문에 당뇨병 환자나 비만인 사람도 하루 30g 정도의 꿀은 섭취가 가능합니다. 면역력을 높이고 싶다면 오랜 기간 안전하게 식품으로 사용되어 오고 원료 자체로 효과가 검증된 천연물 밤꿀로 건강을 챙겨보세요. 꿀은 기를 돋우고 통증을 완화하고 신경을 안정시키는 효능이 뛰어난 데다 건조함을 촉촉하게 해주는 효능까지 있어 한의학에서는 백밀이라는 이름의 약재로 사용되어 왔습니다. 꿀은 그 자체로도 효능이 좋지만 함께 먹으면 시너지 효과를 얻을 수 있는 음식들이 있는데 꿀과 함께 먹으면 궁합이 좋은 식품, 꿀과 함께 먹으면 보약이 되는 음식과 섭취 방법 알려드릴게요. 허니진저 라떼 우유 계피가루 생강청은 혈액순환 촉진, 골다공증 예방, 불면증 해소, 관절염에 도움이 됩니다. 꿀과 생강이 만나면 폐를 따뜻하고 촉촉하게 만들어서 만성 기침에 보약이 됩니다. 생강을 잘게 다져서 꿀에 재워 두었다가 아침에 뜨거운 물에 타서 한 잔씩 마시면 기침, 가래를 사귀는데 효과가 좋습니다. 아침에 찬 공기가 바로 코로 들어오면 냉한 기운으로 기관지 근육이 수축하면서 기침이 나온다. 생강은 폐기관지로 가는 혈류를 촉진시키고 냉해서 물처럼 생기는 묽은 가래를 말려주는 효능이 있다. 또한 건조한 호흡기 점막을 촉촉하게 유지시켜주는 보습 효과가 있습니다. 주의할 점 기침 가래 원인 오래된 기침 중 냉성 기침에는 도움이 되지만 급성 상기도 감염이나 감기로 열이 나면서 기침을 하는 경우는 효과를 보기 어렵다. 또한 열이 많은 체질이나 당뇨 환자는 섭취에 주의가 필요합니다. 또한 꿀생강은 아침에 마시는 것이 좋은데 생강을 기를 발산하고
체온을 올리고 신진대사 활성화시키는 효능이 있기 때문에 밤에 먹으면 불면증을 유발할 수 있습니다. 계피의 가장 뛰어난 효능은 진통 완화 효능입니다. 그래서 계피꿀은 수족 냉증, 관절통, 손발 저림 등의 효과가 있으며 매일 아침 따뜻한 꿀 한 스푼에 계피가루 반 스푼을 타서 마시면 적당합니다. 계피 티백도 편리하게 복용 추천합니다. 꿀마늘 마늘 알리티아민, 천연 피로회복제로 도움이 됩니다. 꿀과 마늘을 같이 먹으면 면역력 증강과 원기회복에 효과가 있는데 꿀에는 에너지 비타민이라고 알려져 있는 티아민, 비타민, B1 성분이 풍부한데 마늘의 매운맛을 내는 알리신 성분과 만나면 흡수율이 증가하는 알리티아민 성분이 됩니다. 마늘은 타임지 10대 건강식품으로 선정될 만큼 자체 항균 작용과 면역력 강화에 탁월한 효능이 있습니다. 찐 마늘을 꿀과 함께 재워두었다가 하루에 이 정도 먹으면 쉽게 피로감을 느끼거나 지칠 때 도움이 됩니다. 마늘을 10분 찌고 10분 뜸들인 후 수분기를 말려줍니다. 찐 마늘은 꿀에 열탕 소독한 용기에 잠기도록 부어줍니다. 꿀마늘찜 만드시기 번거로우시면 요즘 잘 나오는 꿀마늘 스틱도 복용 간단해서 추천드립니다. 마늘만 따로 먹기는 힘들지만 꿀마늘은 마늘의 자극적인 맛이 많이 중화되어 섭취하는데 부담이 적으나 술을 자주 먹거나 열이 많은 체질, 당뇨 환자는 꿀마늘을 지속적으로 섭취할 경우 눈이 충혈되거나 혈압, 혈당이 오르는 증상 등이 있을 수 있으므로 주의하셔야 합니다. 마늘, 생강, 계피는 모두 따뜻한 성질의 식품으로 혈액순환 촉진에 효능이 있습니다. 그런데 각각 작용하는 부위가 다릅니다. 마늘은 주로 허리와 부신 등 아래 하초에, 생강은 위장, 폐질환 등 중상초에, 계피는 팔다리 관절 자궁 등 말초에 작용하는 것으로 알려져 있습니다. 덴마크 코펜하겐의 한 대학에서 200명의 관절염 환자를 대상으로 한 실험에서 꿀과 계피를 섭취하게 한 결과 일주일 후 76명의 환자가 통증이 개선된 것으로 나타났으며 한 달 후에는 움직이거나 걸을 수 없었던 사람 중 다수가 통증 없이 움직일 수 있었다는 보고가 꿀 계피는 관절 부위 혈행이 개선되면서 어깨 무릎 관절, 무꿀즙 모은 마른 기침 가래 해소에 도움이 됩니다. 시원하고 아삭한 맛이 일품인 무는 우리 식탁을 풍성하게 해주는 건강식 재료로 배추와 함께 가장 많이 먹는 채소 중 하나입니다. 무에는 디아스타제, 아밀라제 등 단백질 및 지방의 분해를 촉진하는 성분이 많이 들어있어 소화에 도움을 줍니다. 무에는 비타민C와 무기질 성분이 많이 들어있어 신진대사 및 혈액순환 촉진에 좋으며 면역력 강화에도 도움이 됩니다. 무의 시니그린 성분은 기관지를 튼튼하게 해주는 효능이 있어 기침, 가래, 감기, 코 막힘, 몸살 등 증상에 두루 좋은 것으로 알려져 있습니다. 감기나 기관지염증으로 가래가 정상적으로 배출이 안 되면 세균이 쉽게 증식할 수 있는 환경이 조성되고 감염도 쉽게 일어나는데 무엇보다도 가래가 기관지를 막아서 호흡이 곤란해지기 때문에 가래를 잘 뱉어내는 것이 중요합니다. 무의 매운 성분인 시니그린 성분은 점막을 자극해서 점액 분비를 활성화시켜 기관지, 점막에 들러붙어 있는 가래를 묽게 만들어 주어서 쉽게 뱉어낼 수 있게 해줍니다. 예로부터 민간에서 기침 가래를 사귀는데 많이 사용되어 왔던 무즙과 꿀 조합을 이루는 식품이 있습니다. 꿀에는 비타민과 미네랄, 단백질이 풍부하여 면역력을 끌어올려주는 효능이 있어 무와 꿀의 궁합은 찰떡입니다. 꿀에 들어있는 덱스트로메토판 성분은 기침을 억제하고 기관지 염증을 완화시켜주는 효과가 있습니다. 무꿀즙은 물을 깨끗하게 씻은 후 껍질째 썰어서 열탕 소독한 용기에 담궈 꿀을 무가 잡힐 정도로 자작하게 부어준 후 뚜껑을 덮어준 후 일주일 후 냉장고에 넣어 숙성 후 즙을 마시면 됩니다. 이렇게 만들어진 무꿀즙은 기침 가래 잡는데 명약이라 해도 손색이 없으며 강력한 해독작용과 소화불량, 숙취 해소에도 매우 효과적입니다. 무꿀즙 만드시는 게 번거로우시면 무말랭이 볶은차도 추천드립니다. 무꿀즙은 임산부나 노약자도 부담없이 먹을 수 있는데 1회 1티스푼씩 1일 3회 섭취가 적당하며 꿀에는 보투리누스균이 들어있으므로 1세 미만 유아는 먹지 않도록 주의해야 합니다. 모든 사람에게 안전할까?
꿀을 제대로 먹으려면 높은 온도는 피해야 합니다. 꿀은 고온에 노출되면 영양소가 쉽게 파되는데 꿀에 들어있는 다양한 효소, 비타민, 미네랄 등은 고온에서 쉽게 손상되기 때문입니다. 특히 소화효소는 단백질로 이루어져 있는 데다 우리 신체 온도와 비슷한 35도 45도 사이에서 활성이 가장 크므로 너무 뜨거운 음료나 음식에 꿀을 첨가하면 효소의 활성이 저하되어 소화 및 영양소의 흡수가 떨어질 수 있습니다. 알레르기 반응에 주의해야 합니다. 꿀에는 꽃가루나 다양한 환경 요소로부터 유래한 알레르기 항원이 포함될 수 있기 때문에 알레르기 반응을 일으킬 수 있는 식품 중 하나로 알레르기가 있는 사람들은 꿀을 섭취하기 전에 주의해야 합니다. 당 함량이 높은 식품과의 조합은 피해야 합니다. 당연하게도 꿀은 당분이 풍부한 식품이므로 당 함량이 높은 식품과 꿀을 함께 섭취하면 당 섭취가 지나치게 많아질 우려가 있으며 특히 당뇨병이 있거나 혈당 관리에 문제가 있는 사람은 지나친 꿀 섭취를 피해야 합니다. 꿀은 보통 무설탕으로 분류되며 설탕은 보통 식사 시 제한적으로 섭취하라고 권장하는 성분입니다. 그렇기에 꿀은 대부분 성인에겐 안전한 식품이지만 그래도 권장량을 지켜 섭취해야 합니다. 당뇨병 환자 혹은 혈당 수치를 관리하는 사람의 경우 설탕과 꿀 모두 결국엔 혈당 수치에 영향을 미치기에 설탕을 꿀로 대체한다고 해도 별 이점은 없습니다. 꿀에는 보툴리누스균 포자가 들어있을 수 있습니다. 보툴리누스균 성체는 심한 식중독 증상을 일으키지만 보툴리누스균 포자는 성인이나 아동의 체내에서 큰 문제가 되지는 않습니다. 성인은 보통 이를 처리하는 면역력을 갖추고 있기 때문. 하지만 1세 미만의 아기들은 아직 소화기관의 성장이 미숙하고 면역력도 완벽하지 않기 때문에 보툴리누스균 포자를 처리하기 어려워 치명적일 수 있다. 그러므로 아기에게는 꿀이 들어간 음식을 주지 말아야 합니다. 관절염 및 항암 효능이 뛰어나며 기침 감기 등 면역력에 좋은 꿀과 함께 먹으면 보약이 되는 음식과 레시피 공유해드렸어요. 건강에 도움이 되었으면 좋겠습니다. 이 영상을 소중한 분들과 함께 공유하셔서 건강하고 행복한 시간을 함께 보내시길 기도드립니다. 오늘 영상이 도움되셨다면 구독과 좋아요 부탁드립니다.